당연히 넣어도 됩니다. 안 넣어도 된다는 말은 넣지 말라는 말은 아닙니다. 세제와 세탁물을 넣지 말라는 말이 설명서에 있기는 한데요. 제조사에서 넣지 말라는 건 세탁 세제이고요. 락스를 비롯한 세탁조 클리너를 넣어도 된다고 명시하고 있습니다. 그럼에도 무세제를 강조하는 건 친환경 때문인 것 같고요. 환경은 물론 중요하지만 세탁기를 깨끗하게 관리하면 오래오래 쓸 수 있고 물건을 오래 쓰는 것이 결국 친환경입니다. 그래서 전용 세탁조 클리너를 쓰면 좋겠지만 따로 사야 되잖아요. 집에 만약에 남는 과탄산소다가 있다면